హరే కృష్ణ. శ్రీమద్భగవద్గీత షష్ఠో అధ్యాయ అనగా 6వ అధ్యాయం ఆత్మ సంయమ యోగ. శ్లోకం 24. సంకల్ప ప్రభవాన్ కామాం త్యక్త్వా సర్వాన్ శేషతః మనసైవేంద్రియగ్రామం వినియమ్య సమంతతః. సంకల్ప సంకల్ప లా సైలెంట్ అయి పాపలుకుతామండి. సంకల్ప సంకల్ప ప్రభవాన్ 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 సంకల్ప ప్రభవాన్ సంకల్ప ప్రభవాన్ కామాం కామాం సంకల్ప ప్రభవాన్ కామాం సంకల్ప ప్రభవాన్ కామాం త్యక్త్వా. సా రెండు సైలెంట్ అవుతాయండి. త్య స్థ్య స్థ్యక్ త్వా స్థ్యక్త్వా స్థ్యక్త్వా స్థ్యక్త్వా. కా సైలెంటే తా కాకారం వావత్తు. స్థ్యక్త్వా స్థ్యక్త్వా స్థ్యక్త్వా. సర్వాన రా సైలెంటే వాకాకారం అండి. సర్వాన శేషతః శేషతః సర్వాన శేషతః త్యక్త్వా సర్వాన్ శేషతః త్యక్త్వా సర్వాన్ శేషతః త్యక్త్వా సర్వాన్ శేషతః. మనసై మనసై వేంద్రియ వేంద్రియ గ్రామం గ్రామం వేంద్రియ గ్రామం వేంద్రియ గ్రామం మనసైవేంద్రియ గ్రామం మనసైవేంద్రియ గ్రామం వినియమ్య వినియమ్య. మా సైలెంటే యా పలుకుతామండి. యమ్య వినియమ్య సమంతతః. నా సైలెంటే తా పలుకుతామండి. సమంతతః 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 వినియమ్య సమంతతః వినియమ్య సమంతతః. సంకల్ప ప్రభవాన్ కామాం త్యక్త్వా సర్వాన్ శేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః. హరే కృష్ణ.